คนเฮาก็เพียงแค่หากินไปซ่ำตาย เกิดมาเป็นคนยากคนจนก็หากินไปตาย ร่ำรวยก็หากินไปตาย ร่ำรวยก็คือพ่อแม่หาไว้นะ มาฮอดก็รับมูลมรดกเลย ก็ด้วยสมรู้ร่วมคิด สมรู้ร่วมคิดซึ่งกันและกัน เฮ็ดมานำกัน ก็เลยร่ำรวยมา แต่ว่าร่ำรวยก็อาศัย ถ้าเป็นประเภทว่าบ่มีศีลบ่มีธรรม ก็อาศัยบุญเก่า เกิดมาใหม่ก็ลืมศีลลืมธรรม ก็ทำลายตัวเอง ลงไปเกิดนรกใหม่ อบายใหม่ ก็มาเกิดเป็นพ่อแม่ลูกกัน เป็นลูกหมาแน่ พ่อแม่เป็นหมา เจ้าของก็เป็นคือกัน เป็นลูกปลา เป็นลูกกบ เป็นแมงแคง คาริโซ แมงระงำ ผีเสื้อและหนอน เป็นไฮ เป็นปวก นำกันเด้ พวก รู้จักบ่ พวกเขามีทฤษฎีสมคบคิด หรือสมรู้ร่วมคิดซึ่งกันและกัน ก็เกิดเกี่ยวกันตามกรรม คือการกระทำร่วมกันนั่นเอง โดยเฉพาะคำว่าจิตเจตนา นั่นแหละ จิตเจตนาร่วมกัน เอาแบบนั้นเป็นหยังเฮา เอาแบบนี้เป็นหยังเฮา เอาละบาดนี้ ก็เฮ็ดร่วมกัน ใช้ความคิดร่วมกัน ผู้ใดคิดไปในทางที่ได้เปรียบ เอาเปรียบ เอาตามผู้นั้น โอ้ แม่นๆๆ โลดล่ะ มันซั่นเด้ นั่นแหละ เรียกว่าสิ่งที่มีค่าสูงสุดคือความจริงของชีวิตเฮานี่แหละ ธรรมคือความจริงของชีวิตเฮา ความจริงของชีวิตเฮานี่ มีแต่ทุกข์เท่านั้นเกิดขึ้น มีแต่ทุกข์เท่านั้นเปลี่ยนแปลงตั้งอยู่ มีแต่ทุกข์เท่านั้นดับไปแล้วก็ไปเกิดใหม่ ทุกข์เท่านั้นเกิดขึ้น ทุกข์เท่านั้นตั้งอยู่ ทุกข์เท่านั้นดับไป แล้วก็ทุกข์เท่านั้นเกิดขึ้นอีก เพราะว่ามันบ่ฮู้จักทางดับทุกข์ แล้วก็มันก็บ่เห็นทุกข์พร้อมเด้ ของคนน่ะว่า ไผสิมาทุกข์มายากส่ำข้อย นั่นหมายความว่าบ่ได้ดังใจซื่อๆ เด้นั่น แล้วก็เว้าแข่งกัน เว้าอวดอ้างกันว่าผู้ใดทุกข์ยากลำบากกว่า ไผสิจนส่ำข้อย ไผสิบ่มีส่ำข้อย ไผสิถูกเอาเปรียบส่ำข้อย เนี่ย นั่นแหละ แต่ว่าบ่ได้ฮู้จักทุกข์แท้จริงเด้นั่นน่ะ ฮู้จักแต่ว่าบ่ได้ดังใจแล้วก็ทุกข์ จั่งซั้นนะ จั่งว่า เลยบ่ฮู้จักคำว่าธรรม ความจริงก็คือ เกิดขึ้นมาแล้ว การเกิดเป็นทุกข์ ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์ สิ่งใดไม่ได้ดังใจเป็นทุกข์ ความเจ็บไข้ได้ป่วยไม่สบายเป็นทุกข์ ความตายเป็นทุกข์ บ่ฮู้จักตัวนี้ อันนั้นเลยเอิ้นว่าธรรม ความจริงเกิดมาทุกข์นั่นแหละ สาเหตุแห่งทุกข์จั่งซี้ นี่ก็เอิ้นว่าธรรม หนทางออกจากการดับทุกข์ สิ้นทุกข์ พ้นทุกข์ สาเหตุของมัน ทุกอย่างมันย่อมมีเหตุนะ เหตุปัจจโย ทุกอย่างย่อมเกิดจากเหตุ เหตุก็คือความอยาก นั่นแหล้ว